ำแตงนำกันเด้อทุกคน ตำแตงแซ่บๆ ทุกคน เฮ็ดเองแซ่บๆ นำกัน มีย่างซี่โครงหมูทุกคน แล้วแล้วทุกคน หอมๆ ทุกคน แซ่บๆ นำกันเด้อทุกคน หอมๆ ขนาดทุกคน ย่างกรอบๆ หมด ย่างซี่โครงหมูทุกคน หอมๆ ทุกคน ย่างแบบเฮ็ดแบบนี้เลยทุกคน แซ่บๆ ตำแตงทุกคน ย่างซี่โครงหมูกับตำแตงทุกคน แซ่บๆ ผมนี่อาหารแซ่บๆ ทุกคน ซี่โครงหมูทุกคน แซ่บๆ ทุกคน หอมๆ ขนาดทุกคน กำลังย่างทุกคน มันขนาดทุกคน ลึก ย่างเตาถ่านทุกคน เดี๋ยวเบิ่งตอนต่อไปกันเลย ย่างซี่โครงหมูทุกคน มันขนาดทุกคน หอมๆ ทุกคน กำลังสิสุกทุกคน ใกล้สุกแล้วทุกคน ใกล้จะได้กินแล้วทุกคน หอมๆ ทุกคน หอมขนาดทุกคน ย่างซี่โครงหมูทุกคน หอม ย่างให้เตาถ่าน ย่างเตาถ่าน หอมๆ ขนาดทุกคน เดี๋ยวเบิ่งตอนต่อไปกันเลย ตำแตงนำกันเด้อทุกคน ตำแตงแซ่บๆ ทุกคน เฮ็ดเองแซ่บๆ นำกัน มีย่างซี่โครงหมูทุกคน แล้วแล้วทุกคน หอมๆ ทุกคน แซ่บๆ นำกันเด้อทุกคน หอมๆ ขนาดทุกคน ย่างกรอบๆ หมด แซ่บๆ ทุกคน ตำแตงกับย่างซี่โครงหมูเข้ากันทุกคน แซ่บทุกคน เบิ่งตอนต่อไปกันเลยทุกคน สวัสดี พบกับรายการแชนแนล กินข้าวนำกันเด้อทุกคน ตำแตงคนแซ่บๆ คนเฮ็ดเอง แซ่บๆ นำกันเด้อทุกคน ย่างซี่โครงหมูคนแซ่บๆ คนแซ่บๆ นำกันเด้อทุกคน ข้าวนำกันแซ่บๆ ทุกคน ลงมือกันเลยทุกคน ใส่ถ่านหน่อย ย่างแหมๆ แซ่บๆ นำกันเด้อทุกคน ย่างกรอบๆ ทุกคน ย่างแหมๆ เอ้ย ย่างแหมๆ ทุกคน แซ่บ แซ่บๆ นำกันเด้อทุกคน แซ่บๆ นำกันเด้อทุกคน ก็ได้เบิ่งก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจคลิปต่อไปเด้อทุกคน แซ่บๆ นำกันเด้อ ตำแตงคนแซ่บๆ เพิ่น กับย่างซี่โครงหมูเพิ่น แซ่บหลายคน เข้ากันคักคน แซ่บๆ ตอนเย็นคนแซ่บๆ แซ่บๆ นำกันเด้อทุกคน แซ่บหลายทุกคน อิ่มละ จะได้แล้วน้ำแก้วเนี่ย ำใหญ่นำกันคน แซ่บๆ คน ตำแตงแซ่บๆ กับย่างซี่โครงหมู แซ่บๆ นำกันเด้อ คือบ่ลองช้อน แซ่บหลายทุกคน ตำแตงก็แซ่บ เบิ่งตอนต่อไปกันเลย ตำแตงกับย่างซี่โครงหมู คนแซ่บๆ คนแซ่บๆ นำกันเด้อทุกคน ตอนเย็นคนแซ่บๆ ย่างกรอบๆ คนแซ่บๆ ขนาดเลย แซ่บหลายทุกคน แซ่บๆ นำกันเด้อทุกคน แซ่บๆ หลายทุกคน ย่างซี่โครงหมูแซ่บๆ กรอบๆ ทุกคน ย่างกรอบๆ แซ่บๆ นำกันเด้อทุกคน แซ่บหลายทุกคน ตำแตงแซ่บๆ ทุกคน คำใหญ่นำกันเด้อทุกคน แซ่บๆ แซ่บๆ ทุกคน ย่างกรอบๆ มีซี้นหลายด้วยทุกคน มีเนื้อหลาย แซ่บหลายทุกคน กินข้าวนำกันเด้อ บ่ว่าทางในทางต่างประเทศพุ้น บ่ว่าฝั่งไทยหรือฝั่งลาว คนแซ่บๆ นำกันเด้อ ตำแตงกับย่างซี่โครงหมู คนแซ่บๆ ทุกคน เฮ็ดเอง คนแซ่บๆ ตำแตง คนแซ่บๆ หลายทุกคน ซ่บๆ นำกันเด้อทุกคน ขอตัวลาไปก่อนนะ เจอกันคลิปหน้าครับ สวัสดี สวัสดีทุกคน ขอบคุณที่เข้ามาให้กำลังใจด้วยนะครับผม บ๊ายบาย เจอกันคลิปหน้าครับ